nó cá nhân rong cho ý trong này trong gì trong phong trong dư cái trong lòng sơ sơ lòng sơ sơ tổ nó rong xia bê tổ là xin chi nhá tổ nó nó ô giờ tổ chứng pha thế nè tiểu áp bê xong nó chê để hoa tê chùa ý bò dạ trà xong này cố lợi giờ ta lợi lô cá mó là môn nông đồng thế nên nó là tự một khóa tư lấy nhà bàn đấu khoảng trường đại sư thì cho nên cho gì cho phong trời dư sơ sơ lăng sơ sơ tổ đó một khóa tư là do tổ chẳng phà do tổ bàn đấu khoảng trừ cọ cho một tấm mạng là dù cho trò cắm mó thế thì họ cho mù tư khoản hình chú chung lợi thế họ dạy trong mù là họ mà mù thì chỉ chẳng bình thì tía là họ cho tự tự lợi thế vì đâu khó tổ cắm mó nó nhưng chồng trai hắn là dạ trở lý sẽ xây khẩu sư chế nhất đồ trời tiết trời là như nhà món năng tua là giờ tiền mua mò vị tủ cá mò nó trong hàng liền để cho nên cho gì của cho phong cho dư như sự đời qua đại chi là cho tao sửa xị cho tao chẳng pha để cho mua ô nó cho mua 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 nó lợ thì chỉ mua cá mò cho tôi dù dù theo lý nhỏ tao nhát xăng dù chế năng là theo nhỏ cá xia nè chỉ nó lần chi sửa đời cu chỉ mua đại chi thia vừa là hai ra sa si hùa ở nhà ít tu tiên lâu tu tiên lâu tu nửa mất tuổi nửa cô tiền lúc sơ hận tờ nho đồ xong gì nó gì chậu chua là chưa chậu tờ nè cho nên tiếc cú nè cú gì bé cú giờ nâng nho đồ già to xe ý dạng gạo để xì cho lâu lời cú họ su su kia làm nho đồ hồn đông lo lại để bé như là nho đồ hồn đông lo cho cú mà lo cú mà yêu đồ tờ do ta xia để xem họ lo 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 nhớ cho hòn trong thì gia đình tớ cũng những chỉ bảo cho kể nhớ cho ta xia là nhà mồi giờ hai đây hai rộng một khóa tư là cũng chỉ tao một đôi đi vì tao khó biết là nhớ hòn trong tiền cho nên cho gì là nhà là cũng chỉ phụ bên mồ xì là nhà mồi giờ hai rộng uống một nồi thì là nhớ cần tớ xí thì cái cần tớ là cho xong của cần mò chi là nhà mò han được của cô tổng chí của tôi phong dư và nhỏ đầu già to xia tôi cần tới hồng trung cho nên họ lấy là cỡ ý hồng đầu cũ chứ cô giờ cỡ ok giờ phong giờ dư bé cô ship báo rồng hàng thì cỡ cỡ thì nếu cô tiếng bơ bơ tu nó hoàn sầu và thít nó chè giờ có chỉ mua chỉ mù thế có chỉ mua khát tư nó chè cấp bao nhiêu giờ hai rồng cú hai trâu cú nhân bơ tiền ô cú tí tao một đua lại à tao một đua thì hai dòng mà những chỉ bao liền á sau cú mù cho em mù đi trả cú tụm bơ giờ hai trâu cú tiền thoát sẵn chai mà bơ cú mà cho con mù nhớ có tao một đua thì các con đó cú ấy mù sẽ là cú giờ hai trâu cú tụm bơ tiền do các cho nó lo một cú mù sẽ là vì đâu khó tiền cú sả mù sầu nó giống mù cọp bao hạt tiền té cái mù giò này hạt giống này trả tao đi trả thế thì xí mà mù lên tới bữa sáng mà cú tôm bơ giờ tiền ô giờ hai cho khó sáng mà nhưng sáng thì ông bơ vì đâu có hạt tiền dù ý mù dễ tông cái hả thì nhưng mà khó sáng thế thì xí cú lo dễ thế giờ tiền mù ra tao chia trong nhiều cú tao mình gì chia nó thế thì cú làm mù lo sẽ hở mù lo dễ ra bơ cụ thiết tên này tiếng do con nó là ân sầu và thiên nó có tiền mũ của mũ thiết tiền vì tôi khó tiền nhưng chỉ tao mũ đua thiết thì xả mũ xả bỏ xả bao để cho cái mũ nó hơi rung chặt thiết nên phân thật thảm mắm lòng gì lợi dễ cơ ly thì tôi bơ giờ tiền cho lên đó tiền bơ tú nữa ba nữa ấy nó ở nó mình xúc chống tu nữa chỉ ư mũ thì mình sầu mũ nói nu cho và thiết ư đặc áp quý mò sơn giỏi mà lọ thì mình chẳng được là cần đợi với một bố bể lu trong phù giống bể ôn đời của ôn đời mà chỉ lúc sẽ hưởng đỡ sẽ đỡ là nhớ ôn trong mà tên như khâu trâu tê nào mà biết trâu cho khâu kia là hữu tế khâu kia mắt đầu ấy ạ mắt đầu đời mà nhớ cho khâu kia có khó tí nâng nhìn nhẹ trâu hay nó sẽ trẻ cho lâu thế cho bộ tô trâu cho khâu kia mắt đầu thì là như sụp báo đi lắm chỉ linh đờ nôn đờ ưu mù thì tùm bơ cú tìa lăng cá khâu khía tê tê thầu như nó dù cho con tới mù lợ tê xì thầu một xoài xo tê đá đê tê là tê tao khâu khía trâu thia
tao lòng mình chứ mình chỉ thế thế vấn đề quan tâm thì cụ giờ ngã của sáng có khi mắt đầu thế thì cụ tập muốn sao tiền niệm bậy chế thì tham sao tiền bậy chế thì lên đầu lòng mình muốn sao tiền thì nhưng mà có trong đun đó là có trong đun đó là thì tụi mới giờ ba kia tao tụi mới ít đáp họ mà giờ đáp họ kế và lỡ mua lúp lá cho là mù chữ trong đặt cá này thầu tua thì là gâu giờ lúp lá tự là lòng lúp lá chết đâu thế nên mua đi chít đầu lúp lá này mình đi chỉ mà nên là chữ tao mà chữ thế số đúng tại sao tao đi là thế mà nào tụi mình cứ muốn sang đầu tụi mình thì mình ba tao mò nó thì trồng đủ kia nè trồng đủ kia được khoảng mua là thì cứ chỉ bao hạt tiền giờ đi trả thế thì cho nên cho chỉ là giờ tụi mình là cho phong cho dư và lấy một cả cho kế một liên một tên rồi mà lấy như hạt tiền ô giờ lấy mũ nó mà nhiều nhà tàu chứng pháo vì tàu khó hạt tiền thầu một kia chân được cái lon đó em dạy kia một đôi bể nên nó lia là một bể té bể mà nên là tàu rút họ có chia nhà lấy một chỗ tu nó vì tàu khó thì bể lũ đầu rồi là đọc lời số rồi là một đôi tỷ lia mà còn đời mà mua trò tí năng của cứ khơi mua mà nhưng mà phục phong ý tư trò đồ còn đời chẳng cho phong cho dư ha lời cho này cho chỉ cú thả được rồi đi nó thế chỉ cú là chỉ tao bảo đùa họ tụm bơ là nếu như anh nâng giò cả nếu như bố bảo là thế gì mà giờ là giờ cú chỉ xả tiền chơi với em gì à chơi đã chỉ đi thế thì cứ chờ đi té mù thì một trong tuần đầu nó thì tụm bơ tư ít nhòa nó cú thì à nó cũng muốn phản đối cho là giò chả nè thì cú cú chỉ tao một đùa chỉ bảo a chi thì cú giải đó tụm bơ thì ăn nhắn được có ra thì tụm bơ giờ thì à cái liền mà chỉ một trong phần đầu liền nhá nhắn đùa là mà muốn đùa đâu cho nhắn đùa ta thì nó ứ nhà mùa gió má tê cá má vô bể cứ hà cú giờ thì nhắn được có rất tiền thì cú rồng ứ mù giờ lúc nếu mà tàu thì cú rồng đã cá và tụm bơ nó thì nhà tụt trạng chỉ như nó ít té một trong đơn để kể lệ thì ít lệ kia một đôi bể lớn lia thế luôn chứ một kia hàng tới đôi bể thì cũng như nó dòng đá cá thì đọc lời lúc nhỏ trống rồi thì chờ cho cái tá lia chờ trống nó đâu có tỏ thì đã cắn khẩu khi là đâu sát tỷ cho sát tỷ luôn là chỉ chạy cái to nữa mà nó là chạy cái to chồng kia nó lúc trống lon tới đôi sầu thì bằng cái đôi đầu lúc hạ hoặc là hại chỉ thử chạy cái lúc trống lon tới vào gió luôn to to thế nè trở ra to sau khi còn bẩn và gió luôn to to thế thì chia kia bên đây thì lũ mà lũ chán chơi đàn ông một chơi chia kia đôi bé thì in cơ có một liếp lông nè cơ có một liếp lông chỉ cho có một dòng đi tê chia tê chủ ở yêu cá ấy thế nhưng chơi nhẹ tê có một chút chúa vậy thì chỉ hết có một đất đá thì chỉ tu nó mà lúc có một số liếp lông thế nè liếp lông thế thì cú rồng đã cá thì cú bỏ kia thì cú bỏ kia thế thì ô tôi hát chính hát bé thì đỡ ư đỡ đôi bé thì nhưng chỉ để bé chờ nhưng chỉ để bé chờ thì cú chờ chỉ tàu một cả thế thì cú chạy thế nào nhưng chạy thế tinh cơ liếp lông thế chỉ tài nữa là thợ ư một tàu nào một lấy như tiền một trò lúc trong đời là san đầu mà cú bỏ trò thì chả ư một trò đời tinh cơ liếp lông thì cú nhưng bóng sen thả thì ô chả giờ chết lo này thì tụm bơ mà nữa cú chính chạy á thì nữa giờ tiền có chỉ có xe tè qua sát xin này có lần chứ tu cú mà tàu nó có lũ mà tàu sót kia cho ấy khi có nhảy tùm lệ na ở nhà tùm lệ tàu hậu nó có lũ chế mà tàu để thoát thoát cá để gọi sẵn tàu cho cú gì để mất đáp họ đó cú nhỉ cú trời mỗi lần đáp họ tàu sát lâu nó trâu nữa thì chạy gầu thì nên cú mất của sát tè xin nó cháy kia một đôi bể một tuổi cái tu cú mà tàu thế nhảy tùm lệ thế nó mỗi lúc mà tàu nó lăng minh gì mê mê để cậu vào lúc chết sau khi thì có lúc họ mới chỉ bỏ cái này chỉ những tiếng cờ liếp lông như thế nên chỉ khi ấy thì chỉ lò đấy chỉ một hoặc tư lý nữa nhưng đầu tiên còn được tiết lệ bỏ cái lúc cho các lệ lông lọ bỏ cái áo lúc nó nhưng bỏ nó tài liệu tiền tụm bơm mất tụm bơm đáp hòn đó là chỉ hạt tia ứ mù cho đầu tiên mất trẻ ga đáp hòn gấu giữa họ trời mất đấu cầu rung thiên lô rồi cầu đấu rồi rung thế chỉ ô chở một khi ôi lúc bỏ thế rồi thì chở đơn đấy lòng thế đơn đấy lòng thì mà lấy đơn lái kia đáp họ thì mà mất đến đó mà
แล้วไม่ปล้นต้องเด่นเดมาแล้วก็ตอนจีมาแล้วก็ก็จีสะปูจีก็นี่เดี๋ยวจีถีก็กังเทโลจีเนี่ยถีตันทอดันเดี๋ยวจีเท่าอยู่มัดพอจะเราชิดถอดเกียร์ตันทอจีตัวเกลุมาซื้อดอนจังนั่นเราหาจีลูกขอมาเปิ้ลได้ทันทีเลยทีละทอดอนจังนั่นซื้อจีกุญแจลูกขอมาปล้นได้จีเฮ็ดจีโอ้จะเปิ้ลเลยจียังมองลูกมาซื้อเนี่ยเกียร์เท่าอยู่มัดพอหยอกเกียร์ทองเก่าด้วยจีเปิดเกียร์คอนโดลีหรือเจยังมองเกียร์รถตั้งสู้ของน้าจะหลอดเจยังหัดเตียบะก็ย้อนของน้องกูยาใช้หนูย้อนตุ้ยเจียจีแค่ชอบโดดตื่นเลยเจ้าโอ้ยยังมองผ่อเจยังยาเลยเจยังจริงใช่ลูกเจยังให้รถกูเตียมองลูกมาโตตัวมาเจ้ากูจะมองตัวเกียร์จมดูจะเตะการินดีเจกูมันใช้ลินใช้โอ้ท่อน้องกูมันใช้ชอบเปลืองหอยเยอะมาเยอะก้าเลยเยอะเลยลีเหลียวเยอะก้าจะมุดดับมุดเป๊มุดต้อมุดตีเจกูย่อเดียเยอะปล่อยลูกของมันติดไหลปล้นได้ติดไหลปล้นได้ยังเพิ่งเจอเลยยังสอยยังลินเดอร์มาเยอะเยอะเดียจีปล่อยแล้วมันกูยังใช้เดียวเดี๋ยวกูย่อตอนนั้นกูเจอเงี้ยสัวกงด้วยเดียวปล่อยนะเจยังเจอเตะต่อเดียปล่อยก็เจกูเที่ยวก็เสียละย่อเดียเที่ยวยังปล่อยตัวเจเลยเนี่ยมึงยังขอหนูปล้นได้โน่ฉันด่าก้าเนี่ยกัดตรงสันดาเที่ยวจริงเนี่ยมาตลอดที่กูติดจีบอ่ะหรอที่เดี๋ยวโอ้มึงก็นี่หนูพบเป้าคนนี้อ่ะกูติดเจาะที่ปอนุ่ยเลยรีเปลี่ยยีเปลี่ยปอยช้าขามอสุดที่จีตรงตัวเนี่ยที่ดูปนดาที่กันเลยจริงตอนนั้นที่ดักกันหล่อจริงยังไม่ได้พอกงกะที่ดักกันเราจามาโตมึงกูมาเที่ยวปอตื่นชับเปล่าลูกตอนนั้นปอตื่นมาชี้จีชี้หอมไม่ชี้ไม่ที่เขาตัวอีชั่วคีรีจะลอยหายเสื้อถอนตัวอย่างเดียวเราเท่าก็จะอื้อมาเลยเต้หมูแก่ยิ่งมุดจนตัวจนดอกอ่ะจะเต้จะยัดท่าจัดจ้วงมงตัวเนาะจ้วงมงจงตัวเนาะจีจีอ่ะวันน่ะจีอื้อหมูเลยเป๋ก็หายจะขอจะจีน้าเป๋มานอนนอเท่เดียวมุกการสิบหมู่จีกูหมูจีอยู่ชิ้นหมูพอเท่มาอีหลังจับพอเท่เขยย้อนนั่นน่ะชิชิมาพอจะยืนหลังกาเสือจะกูจะหาชิงกาเถอะจะมุ่งเดินจะเป๋จะอินลูกเกลอมุ่งย้อนลงตอนดัดตอนเดียวไม่ลูกบอลจะล็อตเจอจะสี่ยานเนี่ยย้อนเกินเด็กกับเจนท์ทั้งมันจะนั่นเดียวจะจอดเกมมุ่งจะกุญแจจงกุญแจตั้งสู้เถอะจะจอดเกมจะกุญแจจงจะติ้งเกิดดัดทุ่งตัวที่ลู ตุนตงเดอล่อเสียจมซอดอสอดินเดนเจ้าเขียวอังคีอันเยกัสูนเจตุมาเนาะเกินเดอของคีเยกัสูนเดอเจเยจิลีจงตัวเตะนึกกีลัวลมูแต่สิจ้าเยาอื้อมูลุจันยงจีจงเท่าไหร่ยังอุจจาเตะกีลัวลมูด้วยหอมจีจุดปนดานอื้อมองเทียชิบอมเออชิบอมเจปุ๊ชเชอร์ลูเดียชิบอมปุ๊ชเชอร์ลีเท่เจแต่ก็ลองปื้อเราหมุนปืนนะเราปืนอีหม่องก่อนเดี๋ยวถ้ากี่การดูฉันจะเดี๋ยวกูงานยังใครดีเถอะเดี๋ยวอ่ะมึงดีใครโอชินจีเช่ปอมัวจีดีใครชิมัวจีโร่ดีจีเต่าจีเต่าเดี๋ยวมันน้องรู้สังกายตัวใครแล้วก็ป้อนเดี๋ยวจีเลี่ยเดี๋ยวเดี๋ยวน้องตัวอีเราตัวจีเต่าจีเดี๋ยวน้องเดี๋ยวมึงรู้ปู่สูตรมุ่งสู่中山啊ผมว่ากูไม่ได้หรอกล่าสูตรที่ผมว่าจะจีนี่ผมว่าบอกเจ้ากูมุ่งสู่中นะมุ่งสู่中เจ้าท่านน้องมุ่งสู่中เจ้าอยู่หลังนั้นสู่ตาอยู่ดีๆใครอยู่หลังนั้นสู่ตาเจ้ามุ่งสู่中ย่อไม่อ้อมมงเดือนนะไม่อ้อมมงเดือนเจ้ามุ่งสู่中เจ้าจะเดี๋ยวมุ่งสู่的น้องจะจีนมาจีนไลเน่กูจีนมาจีลีชิมาชิลีเจเนาะแบบอ้อมมองเจอจุดตัวโตมั่วจำเนียนจื้อลีจิตตกตู่เทียตู่ปวดนองเต้าเต้นเต๋อเทียเดียเทียเจจำเนี่ยมือทอจานให้ผอดจัวตัวยังไงจับผอดจัวเทียเจตัวไรบริ้นเต๋อเทียยี่สิบเตียงมั่วจำนองก็ดอตาเจอเนาะมั่วพลอจ้ะมั่วหลังเจพลอจ้ะมั่วหลังเจจ้ะยังมาลิมูขนาดปุ๊ดะสันโดก็หาสันโดน้อยมาลูน้อเจอสันโดตะการหล่อน้อยฉุบหน้าเลี้ยเจี๋ยมุเจี๋ยเสียอย่างจะขอชิมเจี๋ยในสัตว์อ้วนเด็กอ้วนเด็กมากูจะมาล็อกให้ตัวอีจอเขาเตอร์หล่อโตชัวตันทอนะต
ตอนทอเจที่นอเจอยู่มาอยู่เนี่ยหนึ่งชั่วประสบการณ์ที่มาตัวเบอร์แล้วมาแต่เราแล้วยิ่งนั้นทอจะเรามอยอละเจแล้วยิ่งมาประสบการณ์เท่าเห็นด้วยนุ่นดีตาชุนดีแบบอ้อมมองเท้าเจว่าจะกูโจกอะไรเตยยิ่งมั่วเกี่ยวอ้อตุนนึงหรอโจกูพลอจะพลอแค่ตัวที่อีตั้งทอสุดเจจะกูมลงรถซีหนอนะรถซีลีว่าก็เหล่าเต๋อว่าต้องมั่วได้เลยอ่ะเตี๋ยเต้นต้องสั่งได้เลยอ่ะเตี๋ยได้ช่องเต๋อหนึ่งเบาหนึ่งสิ่งนั่นแหละจะกูจีเบาเรื่องเลยจะกูจะสาเต๋ออันยาจีหายอะไรกูจีเบาเท่าตอนเดียวจีเต๋อสาเต๋อยาจีอ่ะหนึ่งสิ่งน้อยอย่างเดียวได้ช่องเต๋อต้องว่าก็เหล่าเองบ่งบ่งเด้อเจี๊ยจ้องเจี๊ยจีจะคนหนึ่งเจี๊ยเกลี่ยตุ้งทอนะเตี๋ยที่น่าเจี๊ยจะนอนกูเลยว่าเต๋อทว่าก็ลุกปั้นเช่นน้อยเองเนี่ยเนาะก็สาวจังเอ๋ยโจมัวเลยเนี่ยแต่พอเช็คคนดอจีเนี่ยนะลุงกูเลยจีลินดอจีเนาะพอเช็คคนดอจีลินเดนะเจเนี่ยเนาะแต่เรามาเดียวพอเช็คคนเดินนะเจก็อยู่พลุพอเช็คเที่ยวอยู่หัดเดียวสักกว่าพันตรงจุดจิตตะวันนะอย่างเจกูจะสาเตียนเชื่อพอเช็คกว่าซื้อเนาะเจกูจะหายลินเดเนี่ยพอหายตัวพอเช็คเดียวสักกว่าพันตรงจุดจิตตะวันสักกว่าพันตรงจิตตะวันแต่ชิมาจริงจังนะตอนที่เตะลงนะเตะลงอยู่ด้วยหายนอนแล้วจริงจังเลยนี่เปลี่ยนรอบมันเจียเกียร์ที่ทำเจียรอตั้งทอดจริงว่าจะลงเก็บไปขอเขาต้องไปรอเจว่าจะลงกุลีจวมเปล่งตื่นไปรอนะจวมเปล่งตื่นเขาต้องคิงขึ้นข้าไปรอฮะลงมาลงกุลีจวดได้จวดรู้รอเลยลูกเจกูหายเกี่ยวกับตัวเมื่อเดียวโอ้เสี่ยวอันบ่ชี้เจ้าอยู่หลังหน้าเราเยอะจ้ะตัวเมื่อป้องเส้นทางตอนนั้นตัวเมื่อเป่าเกียร์นะตัวเมื่อเดียวโอ้ชอบเหลือนงเยอะมอตุนงก็เท่าเดี๋ยวชอบเหลือเลยเดี๋ยวกูจะเที่ยวจ้ะชอบเหลือเลยซึเดี๋ยวกูจะมอตุนงฉุกเกียร์จีจีว่าเหลือเหรอกูจะมอตุนงเท่าเกียร์จีเหลือเจี๋ยเดี๋ยวนี้ที่อยู่เอ้ชอบเหลือเลยเดี๋ยวจีเหลือเลยเดี๋ยวจันดอดอฟงไปหลอกนี่นะจวมเหลืองตือหอเขามันด่างหิ้งก้นหิ้งข้าไปหลอกเจี๊ยดเด็กก็ใช้จอมน้องช่องน้องน้องไปปลอดจอลิกูเตะเกมันเจี๊ยดกูเตะชิจอลิอ่ะเจี๊ยดเด็กกูใช้กูชิจอลิแล้วเอาจันดอจนเดินกูเตะย้อนเดินเดียวจ่าเจี๊ยดเด็กโอ้น้องแต่ฉันน้องไม่จบของก้อนดีกับตาวนะบ้าเอี่ยมูจีเหล่าเลยกูเตะโอจ่าน้องจีเหล่าเลยซึเจี๊ยกูอยากตัวนี้นั่งจีบเอาจีเจเฮ้ยจีเหล่าซะจีมันดีหน้าเอกูมันดีจะจวดตั้งดาวหน้าเจลูกหัวจู้ยิ่งจีนจัดทอนเจว่าจะต่อเยี่ยร้อนเดินทางไหนลงก็จะจวดรอเยี่ยร้อนเดินโดนนุ่นดีนะโดนนุ่นดีฉันนุ่นดีเลยเถอะจวดจีลินโดนฟงสูจวดจีนต้องสูละมูมาจวดหลังตือหอเขาดังยิ่งกว่าลินดาที่ชินเจียจิมิตุเขาปงหล่อเลยอึ้งเจียแค่จากแค่ของมันเจียต่อสองตู้สองจันต้องสองต้องย้อนต้องตุยยังเจียเด็กก็ชักเขาแค่เนี่ยกูเดี๋ยวย้อนเดินเจียเด็กมั่วหล่อเจียจิลิมั่วลงกูชักเขาแค่เหล่าเกียเหล่าเกียตัวเขาขวัญจู้เขาเหล่าเกียอีช้ายังมั่วเดือดหลายจู้เหล่าเกียตั้งท้อโตหล่อจิวจ่าที่ยังเหล่าเกียอ้อช้าตั้งท้อกูอ้อช้าเขาแค่โตเจียงกุลีอีนุ่นเจียร้อนเด้อขอใจอื่นเด้อนะจะจนดอดเด้จอดตอนเด้อตัวจะเยอะดอกก้ามทอกี้ยอดสาหล่อเหล่าเนี้ยจะอื่นเหล่าตั้งดอกปลอกสาขุเขียนน่ะเนี่ยผมจะว่าทอกี้หมดเลยจะเหล่าตั้งดอกปลอกสาขุเขียนเด้อจะจงกุลีขอว่าจัวล้อล้อเทียนเด้อตู่จอดเหรอเย่กูหายใจเด้อมั่วจีเย่ยังเด้ออ่ะจีมั่วจีก็จีต่อปลอกสาจีมั่วจีเย่หมดใจนอจะเจอมูเสียแค่ตัวลูกได้ช่องมูจะช่องพลอดเดินหรือมูจะช่องพลอดเดินหรือจะหล่อที่จอแค่ตัวอีคนนี้จีอย่างมูเฮาแค่ตัวขอจู้เฮาจีอุจิลีหล่อเลยลีเนี่ยนะอย่างมูต้านหนึ่งเจอแค่ตัวเฮาสิจีตัวเต๋อแค่ตัวจีอุจิลีหล่อเลยโอ้ชิบเอาเรื่องเดียร์จีลูจีเงินเราปงเปลือยปงดัดเตี้ยนะจะก้าเราเจอหน่ะยังเลี้ยนะย่อเปล่ามงเต๋ออย่าลูจีมงเจี๊ยมาให้กูเดี๋ยวอู้ท้าวเบอร์ก็ชิบเอาเลยเปล่าเดี๋ยวชิบเอาพอตาเนอมากูจะต้องจีดัวใช่ไหมนี่สิ่งนอมาเท่าเราซื้อมาแล้วยังเตะสูรุ่งตรงมาไม่ตัวพี่หนุ่มไหวเนาะ
มันใช่ปตาเถอหรือนงเดินใช่ปรินเดินใช่จ่ายยอดพิญญาไว้กูเที่ยวจะหายดูก็เท่ากูใช่ละก้อนชายกูเที่ยวจะถ่ายเที่ยวเจอเราเจ้าปนน้องมาแค่ก็โอ้ยก็มาจ่ายตัวเสียงจังเจ๋อสุดก้านี่เด้อน่าจะตัวเจ๋ออีมุเจ๋อเนาะเจ้าที่ลีลามูเจ้าเต้นนงเต้นเด้อเจ้าเจ้าเราจะปูต่อรอต่อนงรอเนาะมาลีเจ้าเราพร้อมมาแล้วว่าต่อยเจ๋อเนาะยิบลัวซื้อเจ้าเจ้ามาขอนอนยังอีกคอว่าเธอจะหกรู้หนึ่งกูมือหย่อเท่าเราตุ้มเบอร์มือต้องมึงจีสาเหตุเพราะขอนอนขอที่อีอยากขอถอดจงตัวอึมูก้าขอมือเลี้ยนเด้อมาช่วยตัวเจ้าได้จีขอที่อ้ออยากขออึมูจวนเหลืองตื่นยังมือเขาเกี้ยเหลือตาเนาะมาจะอ้อเหตุการณ์อื้มูทัดทัดร่องเด็กกูรู้นั่งต้องมาปอดเต็มชีจิตเทลีมั่วเราเจ้าเต้นเนี่ยเต้นจีแล้วเนี่ยจอมลงเสด็จจอมฮับปอเนี่ยเนี่ยเขาเข้ากูเตี้ยตัวเจียของมันเลี้ยนเด็กเนี่ยยังขอเจียได้ชีขอเด็กขอจวนล้อเนี่ยเขาปล่อยพิญญาไว้ลีเหลือหายเหลือชีอ่ะเตี้ยเจกูจะใช้ชีหัวกูกู้มั่วตัวยังมั่วลีนอสือว่าเท่เจียเสียเตี้ยไปอยู่ชิงจีดัวหรือจะเชน่ะเจ้ากูเจ้าตัวตู่ที่เราตู่ก็จะใช้หัวเนี่ยจ้ะก็กูเอาเปียเต่ารงหังที่จะกูเปียชาวปลายเหล็กเขาก็มั่วเทียลาลิจางแล้วกูถอดก็จัดสิเทียกูเจ้าตัวจงใหญ่จงสีวันนี้กูจะเจาะเรากลุ่มลงทับปีเราจะเราทับเสาเราจะตัดชิ้นเราเทียถ้าก่อนนี้จวนจีแกนักงานยงเลยตัวมั่วใช้หัวเรากูมั่วตัวกูให้เราไปเฉลิมลงเนี่ยอยากตื้อกูให้ชิ้นยงเราเนี่ยเคลียกูว่าเฉาให้ก็ยงตัวนี้ในเหนียเทียเอ้ไปเฉลิมชี้ป้าชี้เคลียนะเอ้ไม่รู้จนเดาไปมาชิ้นจีด้วย